హాయ్ గైస్, అందరూ ఎలా ఉన్నారు? సో మనము యూకేలో బైక్ కొనిన తర్వాత ఫస్ట్ టైం అయితే మనం రోడ్ మీదకి వెళ్తున్నాం అనమాట. సో మీకు చూపిస్తాను చూడండి, ఇక్కడ యూకేలో రోడ్స్ ఎలా ఉంటాయి అండ్ ఇక్కడ మనుషులు ఎలా ఉంటారు అండ్ ట్రాఫిక్ ఎలా ఉంటుంది మొత్తం మీకు చూపిస్తాను చూడండి. వీడియో ఎండ్ వరకు అయితే చూడండి, మీకు కంపల్సరీగా నచ్చుతుంది అనుకుంటున్నా. బయటికి వెళ్తున్నా, మీకు మొత్తం చూపిస్తాను చూడండి. సో ఇదన్నమాట మన బైకు లెక్స్మోటో ఎల్ఎక్స్ఆర్. సో ఇంకా స్టార్ట్ అవుదాం. స్టార్ట్ అయ్యి మీకు చూపిస్తాను మొత్తం ఒకసారి. ఇక్కడ యూకేలో వెదర్ ఎప్పుడు చల్లగానే ఉంటుంది అనమాట. ఎండ వచ్చింది కదా, బయటికి వెళ్దాం అనుకున్నా ఈరోజు, కానీ అస్సలు ఎండ వచ్చేటట్టే లేదు ఈరోజు కూడా. పండగ. సో ఇక్కడ ఎప్పుడు చూసినా కురిస్తే వర్షం కురిసిద్ది, లేదా మంచు, లేదా చల్లగా ఉండిద్ది. ఎండ అయితే రాదనమాట. సో అందుకనే ఇక్కడ ఏంటంటే అందరూ కార్లు కొంటారనమాట, ఎవ్వరు బైకులు కొనరు. ఇక్కడ అందరూ కార్లు కొంటారు. ఇక్కడ చూడండి ఎన్ని కార్లు ఉన్నాయో. సో అదన్నమాట విషయం. ఎప్పుడు చల్లగా ఉండిద్ది, లేదా వాన పడతా ఉంటుంది, లేదా మంచు కురుస్తూ ఉంటుంది అనమాట. ఇదే అందుకే అసలు ఈ వెదరే తలకాయ నొప్పి. ఈ వెదర్ కనుక బాగుంటే అంతా బాగుండిద్ది. ఈ వెదర్ ఒకటే ఇబ్బంది. వెదర్ కనుక బాగుంటే ఇంకా హ్యాపీగా ఉండొచ్చు ఇక్కడ. అందుకే మన ఇండియా బెటర్ అనేది. మనకు ఎండాకాలం కావాలంటే ఎండాకాలం ఉండిద్ది, వానాకాలం ఉండిద్ది, అన్నీ ఉంటాయి మనకు, అన్ని కాలాలు ఉంటాయి. ఇలా ఇక్కడ అలా కాదు, ఒకటే కాలం మొత్తం, మంచు కాలం లేదా వర్షాకాలం అన్నమాట ఇక్కడ. సో అదే ప్రాబ్లం ఇక్కడ. మనకెప్పుడు సూర్యుడు కనిపిస్తూనే ఉంటాడు, వేళకలా కాదు. సూర్యుడు ఒక్కసారి బయటకు వచ్చాడంటే వీళ్ళు ఇంకా అందరూ బయటకు వస్తారనమాట. ఇక్కడ అలా ఉండిద్ది ఇక్కడ సిచ్యువేషను. చూడండి మొత్తం కార్లే, ఒక్క బైక్ కనిపించదు మీకు. ఇక్కడ ఒక బైక్ ఉంది. మొత్తం కార్లే. సిగ్నల్ పడింది, ఆగాలి. సిగ్నల్ ఇది అంబులెన్స్. ఇది గ్రీన్ లైట్ పడింది, వెళ్ళిపోవచ్చు ఇప్పుడు. అబ్బా కొంచెం ఎండ వచ్చిందయ్యా మళ్ళీ. ఈరోజు ఏంటో లక్ నాది. మొత్తానికి కొంచెం ఎండ అయితే వచ్చింది. సో మీకు చూపిస్తాను చూడండి, ఇక్కడ రోడ్స్ ఎలా ఉంటాయి, ట్రాఫిక్ ఎలా ఉండిద్ది ఏంటి అనేది మీకు క్లియర్గా చూపిస్తాను చూడండి. ఎలా ఉండిద్ది తెలుసా? కార్లు డ్రైవ్ చేసే వాళ్ళందరూ దాదాపు 80% అమ్మాయిలే తెలుసా. అంత టాలెంటెడ్ ఇక్కడ అమ్మాయిలు. అసలు పెద్ద పెద్ద వెహికల్స్ డ్రైవ్ చేస్తారు వాళ్ళు, అంబులెన్స్ డ్రైవ్ చేస్తారు. ఇప్పుడు దాదాపు ఇక్కడ అంబులెన్స్ డ్రైవర్స్ అంతా అమ్మాయిలే ఇక్కడ. ఆల్మోస్ట్ 25 to 30 ఉండే అమ్మాయిలే. ఈక్వాలిటీ ఇక్కడ, అబ్బాయి అమ్మాయి అని ఏం తేడా ఉండదు. అబ్బాయి చేసే ప్రతి ఒక్క పని ఇక్కడ అమ్మాయి చేసిద్ది ఇక్కడ. అలా ఉండిద్ది అన్నమాట సిచ్యువేషన్ ఇక్కడ. సిగ్నల్ పడింది అన్నమాట, మళ్ళీ వెంటనే ఆగాలి సిగ్నల్ పడిన వెంటనే, లేకపోతే బ్యాటింగే అన్నమాట. ఈ రోడ్ల మీద మనం ఫుల్గా తిరగాలంటే ముందు పెట్రోల్ అయితే ఉండాలి మన బైక్లో. కాబట్టి ఇప్పుడే మ్యాప్లో పెట్రోల్ బంకు ఎక్కడ ఉందని సెర్చ్ చేశాను అనమాట. దగ్గరలోనే అయితే పెట్రోల్ బంక్ ఉంది. ఈ గూగుల్ మ్యాప్ ఏటో చూపిస్తుంది మరి. ఓకే, సో మొత్తానికి కొంచెం కరెక్ట్ రూట్లోకి అయితే వచ్చినట్టే అనిపిస్తుంది మరి.
కొంచెం పర్లేదు, స్ట్రైట్గా చూపిస్తుంది మరి దారి. ఇంకా కొంచెం కన్ఫ్యూజ్ లేకుండా అయితే ఉంటుంది అనుకుంటున్నా. గాయస్, ఈ ట్రాఫిక్ రూల్స్ మాత్రం ఫుల్ కన్ఫ్యూజ్గా ఉన్నాయి. నేను ఇందాక ఒక దగ్గర స్టాప్ పడింది, కానీ నేను వచ్చేసాను అన్నమాట. మరి ఏమవుతుందో ఏమో తెలియదు, మరి మనకేమన్నా కాల్ వచ్చిందో ఏంటో మరి తెలీదు. సో ఫస్ట్ టైం కదా ఇట్లా మనం బైక్ తీసుకొని బైక్ మీద రావడం, సో కొంచెం కన్ఫ్యూజ్గా అయితే ఉంది. ఓకే, పర్లేదు, మేనేజ్ చేసుకోవచ్చులే. వీళ్ళు ఏందో ఇక్కడ ధర్నా ఏదో చేస్తున్నారు వీళ్ళు. దానికైతే మనం పెట్రోల్ బంక్ దగ్గరలో ఉన్నాం. ముందు మనం పెట్రోల్ పట్టించుకొని తర్వాత తిరగచ్చు అన్నమాట. ఏదో మామూలు ఇద్దరు ఏదో మాట్లాడుకుంటున్నారు సీరియస్గా. ఇక్కడ పెట్రోల్ వాళ్ళకి వాళ్ళే కొట్టుకోవాలి మరి. ఇది మనకు ఫస్ట్ టైము, చూడాలి మరి ఎలా కొట్టుకోవాలో ఏంటో. ఎవరో ఒకరిని అడగాలి ఇక్కడ మరి. వీడిని అడుగుదాం, ఆగండి. హలో హలో బ్రో, హలో, కెన్ యూ హెల్ప్ మీ? ఐ డోంట్ నో హౌ టు ఫిల్ దిస్. కెన్ యూ హెల్ప్ మీ విత్ దిస్? I don't know, this is my first time. I don't know how to. One second. I need to take a petrol. Yeah, yeah, yeah. So we can pay by cards. Can we pay by card, or do we need to pay? First I need to pay in there. Can I stop my vehicle here? ఈడేందో, ఈడు సగం చెప్పాడు వెళ్ళిపోయాడు మరి. ఇదేం వస్తానే ఉంది, ఎప్పుడు ఆపాలరా నాయన? సీట్స్, ఓకే. యా స్టాప్. యా, ఐ థింక్ ఇట్స్ ఫిల్డ్. యా. So how much we need to pay now? Pay there. Where? 5.80 inside. Okay. No, I am there. Yeah. Yeah, thank you so much. సో మనోడు అయితే పెట్రోల్ కొట్టించుకోవడానికి హెల్ప్ చేశాడు. సరే, లాస్ట్లో వచ్చే ముందు 20 pounds ఇవ్వమంటున్నాడు. ఒరే నాయన, నేనే ఇక్కడ నానా కష్టాలు పడుతున్నా, నీకు నేను 20 pounds ఎక్కడిచ్చేదిరా స్వామి అని. సరే, ఇంకా ఒక 5 pounds ఇచ్చా అన్నమాట. సరే, ఇంకా వదిలేలా లేడు, ఎందుకు ఏడుతో అని అందరు చూస్తున్నారు. ఇక్కడ మాత్రం డ్రైవ్ చేసేటప్పుడు మైండ్ దగ్గర పెట్టుకొని కానీ డ్రైవ్ చేయకపోతే మాత్రం చాలా ఇబ్బందులు పడతాం. ఇంకా డ్రైవ్ చేసేటప్పుడు మాత్రం మైండ్ దగ్గర పెట్టుకొని డ్రైవ్ చేయాలి. ఇక్కడ ఈ రూల్స్ ఏందో ఏం అర్థం కావట్లే. అబ్బా, సిటీ చూడండి ఎంత బాగుందో అసలు. వెనకాలవాడు కారులో వస్తున్నాడు, వెనకాల కారు ఒకటి వస్తుంది. వీడు ఆక్కుంటా పోతున్నాడు అనుకుంటున్నట్టున్నాడు వాడు. మనమేమో ఇవన్నీ క్యాప్చర్ అవ్వాలని అన్నిటినీ చూసుకొని పోతున్నాము. సో సిటీ చూడండి ఎంత బాగుందో. సిటీ బాగానే ఉంది, కానీ ఈ ట్రాఫిక్ రూల్స్, ఈ జనాలు వీళ్ళే కొంచెం తేడాగా ఉన్నారనమాట. సారీ. ఓ, ఇక్కడ సిగ్నల్ పడింది. ఈయన కొడుకు ట్రక్ తీసుకొచ్చి పక్కన ఆపాడు.
వీళ్ళతో ప్రాబ్లం ఏంటంటే హార్న్ యూస్ చేయరు వీళ్ళు, ఇదే ప్రాబ్లం వీళ్ళతో. మనం ఇండియాలో హార్న్ యూస్ చేస్తాం, ఎవరు ఎట్టుపోవాలో తెలిసిద్ది కదా. వీళ్ళు అసలు హార్న్ యూస్ చేయరు, ఎట్టుపోవాలో ఏంటో ఏం అర్థం కాదు. బా, ఇదేదో చర్చ్ లాగుంది. మామూలు చర్చిలు ఉండవు ఇక్కడ, ప్రతి దగ్గర చర్చ్ చర్చ్ చర్చ్. కావాల్సిన చర్చిలు ఉంటాయి ఇక్కడ. కేఎఫ్సి ఉంది ఇక్కడ, కోస్తా కాఫీ ఉంది, అండ్ మళ్ళీ సిగ్నల్ పడింది. కోస్తా కాఫీ, కేఎఫ్సి ఉంది. అండ్ ఇటు పక్కేమో స్టేవ్స్ అంట, మోర్యూ అంట. ఈ ట్రాఫిక్ భరించలేమురా బాబు. ఇక్కడ చూడండి, ఆస్దా సూపర్ మార్కెట్. ఇది కొంచెం పర్లే, మనకు చీప్గా దొరుకుతాయి అన్నమాట ఏమన్నా కావాలంటే ఇక్కడ. మనోడు హెయిర్ స్టైల్ చూడండి ఇక్కడ. बाय बाय टाटा गुड बाय गया।